Hi guys, namaste. Welcome to our channel Tyson 3716 Moto Vlog. ఇవాళ మన వ్లాగ్ అయితే మొబైల్ అన్బాక్సింగ్. తెలుసుగా ఎవరిదో నా పక్కన వాడు ఉంటాడు కైరోడ్ ఆందే ఒప్పో f21 Pro బుక్ చేసిండు. ఇవాళనే వచ్చిందట, ఎంతమంది కాల్ చేసి ఇట్లా ఫోన్ వచ్చిందిరా అని చెప్పేసి అన్నాడు. దాన్ని అయితే ఇవాళ మనం అన్బాక్సింగ్ చేసి చూద్దాం అది ఎట్లుంది, మంచిగా ఉంది అది. అన్బాక్సింగ్ అయితే చేస్తున్నాం. కొత్త ఫోను అలా ఫోన్ ఉంటుందా, ఇటుక పెళ్ళి ఉంటుందా ఏమని తెలియదు. ఫోన్ అయితే ఒప్పో f21 Pro 4G మోడల్ మంచిగా ఉంది, రివ్యూ కిరాక్ ఉంది. చూపి ఆ సిట్టి కూడా చూపి. సంవత్సరం వారంటీ ఇచ్చిండు, సంవత్సరం వరకు ఆగుతుంది, చూద్దాం. వారంటీ చెల్లుతుంది బ్రో. బొంగు వెళ్తుంది. 22,000 అయితే మోసింది ఫోను. తెల్లారి నుంచి ఈఎంఐలు కట్టంగా ఉంటాయి నా బస్కు. ఇటుక పెళ్ళి ఉండాలి అలా మొత్తం కర్రగా ఉంది. సెల్లుకి ఏమి ఇచ్చిండు అసలు? అట్టి పౌచ్ పెట్టిస్తారా? తెల్ల పౌచ్ అయితే ఇచ్చిండు దీనికి. పక్కన బ్రాండెడా? ఇవన్నీ చదివేంత తీర్పాటు మనకు లేదమ్మా. మొబైల్ పౌచ్ ఇది వాడిన రోజులు అయితే సెల్కి అయితే ఏం కాదు, గట్టిగా ఉంటుంది. చలో తీ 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 సెల్ కావాలి ఫస్ట్. సెల్ అది ఏంటి? ఫోన్. చలో ఫోన్ అయితే వచ్చింది, కొత్త ఫోను ఒప్పో f21 Pro. మస్తున్నాయి చూడడానికి అయితే, వాడితే ఎట్లుంటుందో తెలియదు. ఇంకేం వచ్చినాయి? సిమ్ కార్డులో పిన్ను. ఇది వేస్ట్ నన్ను అడుగుతాయి, ఎందుకంటే మన దగ్గర ఎట్లాగో మొలదారాలకు పిన్నిసులు ఉంటాయి. పిన్నిసులు కూడా వాడుకోవచ్చు, కానీ వీళ్ళు ఇచ్చేది వాళ్ళు ఇస్తారు కాబట్టి. చార్జర్ ఇచ్చిండు, దగ్గర 5 వాట్స్. ఏడుదిరా ఇక ఇట్లా ఉంటుంది. సెల్ కొంటారు కానీ సెల్ గురించి ఏం తెలియదు. నిజంగానే లేదురా దీని మీద. ఇదే ఫ్లిప్కార్ట్లో ఆర్డర్ చేసిండు. బొక్క ఇది ఏడుందో కూడా దొరుకుతుంది. డబ్బా. ఇంక ఇది ఎన్ని వాట్సో తెలియాలంట. ఫస్ట్ ఆఫ్ ఆల్ ఇది ఎన్ని వాట్స్ అంటే బొంగు చూసినా లేదురా చెప్పినప్పుడు వినాలి. 34 ఏడగానే 34 మ్యాక్స్. ఇగో మ్యాక్స్ మనకు అనిపించింది. ఏమో ఛార్జింగ్ ఎక్కువ అయిపోయినా. చలో ఫోన్ వచ్చింది, ఒకసారి ఓపెన్ చేసి చూద్దాం. ఫోన్ అయితే కొత్తగా ఉన్నది. కొత్తగా కొన్నప్పుడు కొత్తగా ఉండిపోతే ఎట్లుంటుంది? ఫోన్ అయితే కొత్తగా ఉన్నది. కొత్తగా కొన్నప్పుడు కొత్తగా ఉండిపోతే ఎట్లుంటుంది? చలో ఏ డబ్బా హే డబ్బా అట్టిదే. చలో ఏ డబ్బా హే డబ్బా అట్టిదే. నో ఫొటోస్. కెమెరా క్వాలిటీ 8GB ర్యామ్, 128 GB. ఇది కెమెరా క్వాలిటీ కూడా బాగుంది. నెక్స్ట్ మన వీడియోలు మొత్తం తీసేళ్తానే పర్లేదు. ఇక్కడ వస్తుంది మొత్తం. బిల్ షీట్ చూడరా ఎంత అయిందో మొత్తం. షో దిస్ ఈస్ ద బిల్ చిటీ. ఎంజాయ్ పండగ 2000 కాదు 21,155 రూపాయలు. ఒక్క ఎంజాయ్ పండగ. తెల్లారి రోజులు ఈఎంఐలు కట్టంగా వాసిపోతుంది నాకు. కాదురా ఇప్పుడు సెల్ పైస్ ఇటుక పౌచు, పిన్ను, డబ్బే, కేబుల్, అడాప్టర్, గడ్డ. మన తెలుగు వాళ్ళు గట్టిగా పిలిచేది గదే గడ్డ. సెల్లు మంచిగా ఉంది. 2 కెమెరాలు ఇచ్చిండు, ఒకటి చిన్న కెమెరా ఇచ్చిండు.
ఒకటి ఫ్లాష్ మంచిగా ఉంది. ఒప్పో F21 Pro. అరే డబ్బా ఇంటి పెట్టుకో దాసుకో. దీనిది హెచ్డి వీడియో పెడతా చూడు రే. ఇగో డబ్బా, దీంట్లో ఒక సిగరెట్లు పెట్టుకోవచ్చు తాగేటోళ్ళకు, మనకు అవసరం లేదు. ఇప్పుడు మన బతికెంత. దీంట్లో ఇవి ఎత్తాడు, ఇవి చదవరాదు మనకు, అవన్నీ చదవని అవసరం లేదు. చలో ఎట్లా అనిపిస్తాను కొత్త సెల్ కొన్నావు? ఎల్లారని సరే జమే కట్టాలి బాబు. ఎట్లా అనిపిస్తాను కొత్త సెల్ కొన్నావు? ఎల్లారని సరే జమే కట్టాలి బాబు. ఓకే ఫ్రెండ్స్, మనం ఫోన్ అయితే అన్బాక్సింగ్ చేసినాం. మస్తు రివ్యూ అయితే మంచిగా ఉంది, అందుకే ఆర్డర్ చేసినాం, వచ్చేసింది. ఇప్పటి నుంచి వెళ్ళి మన ప్రతి ఒక్క వీడియో వచ్చేసి దీంట్లోనే వస్తుంది. మంచి క్వాలిటీ కూడా సూపర్ ఉన్నది. ఒప్పో F21 Pro ఎవరైనా తీసుకోవాలనుకుంటే సజెషన్లో ఇదే బెస్ట్. అండ్ వేరే ఫోన్స్ తీసుకుంటే తీసుకోవచ్చు, కానీ మన బడ్జెట్లో అయితే ఈ క్వాలిటీలో అయితే ఇదే బెస్ట్. చలో ఓకే రైట్, మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి.